নমস্কার গিরিগিথানি। বিনীতা সিংহ বা বিনতা সিংহ আমার বনক শৌ আগর য়ারি আহানলো ববিতা সিংহই যেন মনে সোশ্যাল মিডিয়ার মাঝে আমার মানুরেলো, আমার নিঙলপি বেয়াপা এতারেলো বা এতার পুথিফালির গজে যেহান প্রশ্ন আনা আছে, এহানলো গিথানকে যেন মনে মানে আমার মরালিটি যেহান ডাউন করিরি, আমার নিঙলপি যেহান মনোবল দুর্বল করানি যেহান প্রচেষ্টা আহান চলাছে, এহানরে পয়লা গিরিগিথানি মি ধিক্কার জানাউরি। তেই সাদা থক নাছিল, যদিও তেই নিঙল আগ গিরিগিথানি। আজি বিনতা সিংহ গিথানকে যেহান মাতেছে, উপত মানে তেই অনেকটা রিসার্চ করিয়াই মাতেছে গিরিগিথানি। হয়তো বে তেই আহান মাততেগা, দুহান মাততেগা, হয়তো লালসে। ও জিনিস উহানরে তেই কন্ডেম করলে কিত্তাও নেই। আমি হাবিও উহানরে কন্ডেম করিয়ার। উতা বুলে কিতা আজি আমার বনকলকি, আমার মৌয়ে, আমার ইমাইন্দুলে যেতা পুথি পিত্তারা, ও পুথিতারে টার্গেট করিয়া, তোমারতা কিত্তাও নেই, এতা কিত্তাও নেই, তোমারতা কিতা এতা পিদানিতা, আমার পুথি না পিদলে এতা, তা বুলে যে ধরন মুনার য়ারি পরি চলেছে, ঔতারে তেই ডিফেন্ড না করিয়া বা ঔতারে তেই, সরি, ঔতারে প্রতি প্রোটেস্ট না করিয়া, তেই আমার মানুর মনোবল দুর্বল করার ধরেছে গিরিগিথানি। এহান কতিহান যুক্তিপূর্ণ গিরিগিথানি? এহান কতিহান যুক্তিপূর্ণ? বারো এরে ববিতা সিংহ গিথানক, যেদিন আমার মানুর লগে উবানি থকসিল, আমার বেইবুনির লগে উবানি থকসিল, ওদিন তেই আমার মানুরে খুটা করানি গেই বুলে আহাসে গিরিগিথানি। তেই আজি পেয়া, তেই 2014ত্ত তেই সোশ্যাল মিডিয়াত অ্যাক্টিভ অইয়া আছেগো। আজি পেয়া কুনোই মাতে পারতারাইতা? এরে ববিতা সিংহই বিষ্ণুপ্রিয়া মণিপুরী সমাজর পক্ষে, আমার মানুর পক্ষে কোনো ভিডিও আহান দেছে বুলিয়া গিরিগিথানি? কুনোই মাতে পারতারাইতা? মিতে লিখিত পরিত দৌরি। আজি পেয়া ওই কোনো ধরনের হবা ভিডিও আহান না দেছে, যেদিন আমার সমাজ গারানি মনিতারা, ওদিন উহান এগো নুকুলিয়া, আরগো গারানিগা নুকুলিরিগো। যেদিন আমি বিপদে পড়ে, ওদিন উহান এগো আর নুকুলিয়া, আরগো আমারে বিপদে বেলানিকা টটরিরিগো। মিতে মাততৌ গিরিগিথানি, এগোই যে 20,000গো ফলোয়ার্স পাসে, এতা এরে অজয় রাজকুমার সিংহ মোরে ঠারিয়া পাসেতা গিরিগিথানি। এগো মোরে ঠারিয়া পাসেতা। বারো এরা আমার সমাজর মানু, যেতা এরে ববিতা সিংহরে ঠালগো দিয়া, মুঙেদে দিয়া, যে এরে অজয়রে গালানিকা বুলে যেতা নিয়করাই নাই, আজি চেই মোরে গালানিকা বুলে যেতা এগোরে এনকারেজ করলাই, এগোরে উৎসাহিত করলাই, ঔতাই চেই তোমার ঘরে মৌয়ে যেতা পিত্তারা পুথি, তোমার বনকলকিয়ে পিত্তারা, তোমার জিপুতে পিত্তারা, বৌয়ে পিত্তারা, ও পুথিতার গজে বাকা প্রশ্নবোধক চিহ্ন আহান যে বাকা আছে, ও পেতেরে ববিতা কিহান করিরিতা, লাজ পানি থক। আজি তোমার মৌয়ে পুথি আহান পিদিয়া, এরে ইনাফি আহান, মৈরাংফি আহান পিদিয়া নুকুলতে, আজি লাজ পেইতাই, তুমি যদি উপযুক্ত জবাব না দরাই, আমি যে জবাব দেছি উপযুক্ত, আজি তুমি যে মাতরাই এহান, তোমার পুথিহান বুলিয়া মাতরাই, কতিহান তোমার পুথিহান তুমি প্রমাণ করেছি বুলিয়া মাতেছি আমি। তুমি যতহান তোমারহান বুলিয়া দাবি কররাই, অতহান আমারহান। আমিও মণিপুরত্ত আহেইতা। 18 সেঞ্চুরির মাঝে আমিও উত্ত মাইগ্রেট অইয়া আসামেদে ত্রিপুরাদে আহেইতা। আহেইতা। আমার শব্দ তো বিষ্ণুপ্রিয়া লগেও আমারতা মণিপুরী শব্দ আমি ব্যবহার করিয়ারতা। আমারতাও অধিকার আছে। বারো আমি এতা পুথি হংকরে নারে বুলিয়া তেই যে মাতিরি, ম্যানুফ্যাকচার এবং সাপ্লায়ার বা কাস্টমার তিনিহান ডিফারেন্ট জিনিস। আজি এরে মি যেহান গিরিগিথানি পিদেসু পুথিহান, এই দিন এহান made in India হইতেও পারে, made in China হইতে পারে, মেড ইন বাংলাদেশ হইতে পারে, made in Burma হইতে পারে। ভারতবর্ষে হাব্বি জিনিস যে made in India নাও আছে, made in India নাও আছে, অনেক জিনিস মেড ইন বাংলাদেশ আছে, মেড ইন চাইনা আছে, made in Korea আছে, কোরিয়া আছে। ম্যানুফ্যাকচারিং বা হংকরানি জিনিস আলাদা জিনিসহান, কালচারও আলাদা জিনিসহান। আমি আমার কালচারহান, আমার ট্রেডিশনহান বুলে আমি পিদিয়ারহান, উহান আমার নিয়হান, আমার নিজস্বতাহান। তানুরাং সরকার আছে, আজি মণিপুর সরকার আছে, তানুরাং সরকার আছে, তানুরাং টেক্সটাইল ডিপার্টমেন্টও আছে, তানুরাং হ্যান্ডলুম ডিপার্টমেন্টও আছে। এতা হাবি থাইয়া তানু, এতা হাবি থাইয়া তানু যদি আমার পুথিহান, আঙুলুরিহান যদি তানু ম্যানুফ্যাকচার করে নারতারা, তাইলে তে এতা আবার স্টেট থানার কারণ কিহান? আমারে দে স্টেট উগো। মোরে যদি স্টেট উগো দিতারা, মি যদি বুঝি কিবা অরি ডাঙরা অ, মি আমার মানু হাবিরে হংকরা দেইতৌ। সরকারের উপর সাহায্য করে আমি হাবিরে হংকরা অইতৌ। ম্যানুফ্যাকচারিং উহান আলাদা জিনিসহান। উহান আলাদা জিনিসহান। আজি আমি তেই নিজে যে পুথি পিদিয়া নুকুলে থাইব, লাইভে নুকুলি, উতা অনেকতা made in India থাইতই, অনেকতা made in China থাইতই, মেড ইন বাংলাদেশ থাইতই। হাবিও নিজর নিজর পুথি মা ট্যাগগো খুলিয়া চেই, ও মাঝে made in India কিতা লেখা আতা, মেড ইন বাংলাদেশ না made in India না made in China. হান্তে য়ারিহান অসে কিহান, যেবাকা আমার আত্মসম্মানে যেবাকা প্রশ্ন আহের, ও বাকা উহানর গজে যুক্তিপূর্ণ তর্ক দেনা থক। যুক্তিপূর্ণ তর্ক দে, মি তোরে না মাতুরি যে তি হাইয়ে না লইয়া মাতে দে, তি যুক্তিপূর্ণ তর্ক দক। যুক্তিপূর্ণ তর্কহান দে। আমার আত্মসম্মানর য়ারিহান। এহান আমার কাল, আমার বুড়া বাসে, আমার বুড়ি মাসে, আমার পূর্বপুরুষে হাবিয়ে পিদিয়া আইতারাহান। আমি ঔ পুতি পালি আমার বনকলকে আমার মৌয়ে পিতারা। আজি মোর মইলকও পিদিরি, মোর বনকও পিদিরি, মোর মালকও পিদিরি। আজি হাবির গজে প্রশ্ন আছেহান। ঔহান যুক্তিপূর্ণ তর্কহান দে পারতেইতা, ঔহানতে নাই, আগে কিসাদে খুঁটা কারানি, আগেতে কিসাদে খুঁটা, যেবাকা যেবাকা আমারতা, আমার মানু যেবাকা বিপদে পড়তারা, ঔবাকা এগো নুকুলিয়া উল্টা আমার মানুর ক্ষতি করিরিগো। ক্ষতি করিরিগো। বারো এগরে সমর্থন করেকুরা নিয়াম পাসি। নিয়াম পাসি। যে অজয়রে মরাইয়া পড়তে লেগাতে বা কাউ কতর দাদা। এগর সমর্থক, এগর সমর্থক। লাজ নাপারাই। আজি তোমার ইমা ইন্দল, তোমার বেইবুনি, তোমার মৌয়েই, তোমার গার্লফ্রেন্ড, তোমার বয়ফ্রেন্ডর মৌয়েই, হ্যাঁ? উতা হাব্বির ফুতি ফালির গো আজিতেই, প্রশ্ন আহানর মাঝে যেহান আসু বানা গো যেতেই আজি ইসরে নিয় করিরিগা, উতা খুঁটা কারিরিগা, তোমার মরালিটি ডাউন করিরিগা, তোমার মনোবল দুর্বল করিরিগা, হ্যাঁ? আমিতে আমার তথ্য দেছি, কিসাদে আমি ইউজ করে, আমার কতিহান অধিকার আছে উহান, তানুরাং যতহান অধিকার আছে, আমারাং অতহান অধিকার আছে, আমারাং অতহান অধিকার আছে। কোনো মাইকেলালর দম নেই যে এহান একতরফা কোনো ওই ক্লেম করানির। তানুরাং যতহান অধিকার আছে, আমারাং অতহান অধিকার আছে। চেক পারলে তুমি বন্ধ করো। বিষ্ণুপ্রিয়া মণিপুরীরাং তোমার পুতি ফালি না বেচতাঙাই বুলে তুমি বন্ধ করো চেক। কালি me made in China করে আনতুগা। কালি me made in Bangladesh করে আনতুগা। হ্যাঁ? কালি মি উড়েনিয়ত, ভারতর অন্যান্য স্টেটে যেতা টেক্সটাইল ডিপার্টমেন্ট আছে, ম্যানুফ্যাকচারার আছে, উতারাংত আনতুগা। তুমি বন্ধ করো, তুমি চেক। না আমি বিষ্ণুপ্রিয়া মণিপুরী না বেচতাঙাই বুলে মাতো। পারতারাইতা? পারতারাইতা উহা? হ্যাঁ? হানতে কৌলি কলে প্রচুর কিছু। হান এতা বিতর্কত আমি যারা নাও মনিয়া, যেহেতু আমার বনক আগই, আমার বনক আগইতেই হারপেয়াও বালা, হার নাপেয়াও বা আবেগিক অয়াও বালা। তে বিষয় আহা মাতেছে, কিয়া মাতেছে? উহানর জোরগো কিগো? উহানর জোরগো কিগো? যে গিরকগই আমার মানুরাং ফুতি বেচিয়া, যে গিরকগই বিল্ডিং দের, ঔ ফুতি দে বেচের উগই আইয়া যেবাকাতি আমার সম্বন্ধে যেবা মাতে বা খানি চেকচিল না থকর। চেকচিল না থকর। আসাম ত্রিপুরার হাব্বিয়া ঔ মানু ফুতি লইতারাগো। আমারাং ফুতি বেচিয়া, আমার পয়সা পেয়া তি ঘর বিল্ডিং হংকরিয়া দোকান চলেয়া, পেট চলেয়া, তোর মৌরে খোয়া, তোর জিপুতরে খোয়া, তোর জিপুতর স্কুলর ফিস দিয়া, ঠারার গাদা তি আমারে, বা বিতর্কিত টটরার গাদা আমার গজে, আমার আইডেন্টিটির গজে তি টটরার, তোর অত বড় সাহস, অত বড় সাহস, অত বড় সাহস, লাজ পানি থক। তি যুক্তিপূর্ণ তর্ক আহান দে, তোরাং যতহান অধিকার আছে, তি অতহান টটরা। তোরাং অতহান টটরা। আজি আমার নিঙলপির আত্মসম্মানর য়ারিহান, গিরিগিথানি। আজি যে নুকুলে তানু যে যেন নাই টটরা ধরেছি, আজি আমার নিঙলপি আগই টটরা নারতারা। ঔ জাগাত মাঝে এরে ববিতা সিংহ টটরানি থকসিল। তোরাং যদি তর্ক আছে, যুক্তি আছে, তথ্য আছে, প্রমাণ আছে, কাউন্টার দে, কাউন্টার না দে, তি উল্টা আমার জাতর নিঙলপিরে তি আরাকউ নিয় করানি, মনোবল দুর্বল করানি, এতার কাম করুরি পরথানি, হ্যাঁ? আজি বিনতা সিংহ যে নুকুলে টটরাছে, তেই তে ক্লারিফিকেশন দিল নাই, হ্যাঁ? চেকতা চেক যুক্তিপূর্ণ তর্ক আহান দে, পারতেইতা, হ্যাঁ? হুদ্দালা নিজর মানুর লগে ফুটানি, হুদ্দা নিজর মানুর লগে ফুটানি, হ্যাঁ? আজি আমি নালগাঁও পাথারকান্দি যেহান ঘটনা আহান অসে, ঔ বিষয়ে আমি নানানগো টটরলাং, যুক্তিপূর্ণ তর্ক দিলাং, দিয়া আজি বিষয় সমাধান করলাং, সমাধান করলাং। চেক আজিকার এ বিষয়ে তুই সমাধান কর, তোর ক্ষমতা আতা, ক্ষমতা আতা সমাধান করানি, হ্যাঁ? কোনো সমাধানর য়ারিতে নেই, হ্যাঁ? আগে সুযোগ আহান পেইলে আইয়া জাতর মানুরে গালানি, জাতর মানুরে ঠারানি, হ্যাঁ? তোর তো আমার 1 লাখ ফলোয়ার্স লাগেরতা। তি তো মোরে ঠারিয়া 20,000 ফলোয়ার্স পাহতগো। তি এরে ওমেন ভয়েস বুলুরি যেহান তলে রেখা পিঠে লেখত, মোরে ঠারিয়া লেখত, অথরগো হতা, মোরে ঠারিয়া। নাহলে তি কিসাদে কামহান করহতগো, জাতর পক্ষে? তি মাতে পারতেইতা? কিসাদে কামহান করহত তি মাতে পারতেইতা হবা কামহান? শাক্তি কাম দে মিলে হাদে না পারতো মেলাগো। হ্যাঁ? কিসাদে হবা কামহান করহতা, আমার নিঙলপিরকা, আমার জাতরকা, কিহান করহতা, দোহা পারতেইতা? এমনকি সিদ্ধান্ত পেয়া তি মাঠে বেদ্য হতগা বুলে মোরতা নিং না। হ্যাঁ? নিং না। মি তো পার্সোনালি মি না যাউরিগা। হানতে খানি হারপানি থকর, কুম্বাকা কিহান টটরানি থকর, বারো কাথান বানাপি। হ্যাঁ? তে সমিয়াত আকতা নিজরও পরিচয়হান ঠিক নেই। আকতা বিষ্ণুপুরিয়া বুলুরি, আকতা বিষ্ণুপ্রিয়া বুলুরি, আকতা বিষ্ণুপ্রিয়া মণিপুরী বুলতে গিয়া। মনীষা অন আছে, মনীষা অন আছে। ও, তেই করো, তাই হিকাসি। এহান হিকাসিহান। তোর নিজর আইডেন্টিটি ক্রাইসিস করে টটরানি, কনফিউশন আইডেন্টিটি মানে টটরানি, উহান তোরে হিকাসিহান। হ্যাঁ? উহান তোরে হিকাসিহান। হ্যাঁ? আমার মানুর স্বভাবহান গিরিগিথানি কিহান? খানি আহান হবা ড্রেস লাগিলে, হবা করে স্টাইল করিয়া নুকুললে, খানি সাতহান হবা ইলে, খানি অফিসার অইলে, দলা ইলে, উগো অইলগাতাই হাবিত্ত হবা সমাজসেবা গিরিগিথানি। বারো খানি সমাজর এতা রিসার্চ কিতা কিতি করতে তো সময় নাপেয়া, স্টাইল করাই নেই, মানে চুল আছুরাই নেই, সময় নেই, আইয়া জ্ঞানর য়ারিহান যে বাজি ইয়া, উগো জাতর দুশ্মনগো গিরিগিথানি। উগো জাতর দুশ্মনগো। আমার মানুর ভিতরে এরে হান স্বভাবহান আছেহান। মেইথং চেয়া বিচার করতারা। মেইথং চেয়া রাইট রং কিহান, হাসাহান মিসাহান কিহান লেপর। এহানে আমার দুরবস্থাহান। আজি এসাদে কারণর কারণে, আজি এরে ববিতা সিংহর মতন মানুয়ে আজি নুকুলে আমার বেইবুনি, আমার বনকলকে, আমার মাইন্ড লগে যে প্রশ্নহান উঠেছে, ঔহানর খুঁটা কারাত ধরেছিতা গিরিগিথানি। আমি লাজ পানি থক, আমি লাজ পানি থক। এসাদে মানু আমি সমর্থন করিয়া চলিয়ার উতাই লাজ পানি থক, লাজ পানি থক। মি আর বিশেষ কিত্তাও না মাততু গিরিগিথানি। নিঙলপির ব্যাপারহান, নিঙলপিহান নুকুলে টটরাই থকছিল। কিন্তু যেহেতু আগ্গ নিঙলগো, খানি হানি হাতি হাতি য়ারি দিরিগো, তেইর কিতা বারো বাক্য বচনে খানি লালান অইতে গিয়া। আজি তেইরেও মাতিক আমি মানসিকভাবে তেইরেও মাতিক টর্চার করাই না করে, তেইরেও মাতিক মনোবল দুর্বল করাই না করে। তেই নুকুলে ক্ষমাও চেইল, লমইল। চেক, মি ববিতারে মাততু, তি যুক্তিপূর্ণ তর্ক আহান দে। চেক পারতেই নেই। আমার অনেক কুকি বেইবুনিও বা অনেক ট্রাইবাল বেইবুনিও আঙালুরি পিত্তারা, তানুর আঙালুরি যদিও ডিজাইন আহানি চেঞ্জ অর। চেক এসালো তেক রিসার্চ আহান করে চেক হবা তর্ক আহান দে, পারতেই তা? ক্ষমতা হারা তোরা। ক্ষমতা হাতা। হ্যাঁ? হুদ্দা নিজর মানুরে ঠারানি, নিজর মানুরে গালানি, নিজর মানুরে চর্চানি, নিজর মানুরে সুযোগহান পেলে গারানি। এতা সমাজসেবার কাম নাগই। এতা ইয়াং নাপার কামর তুল্য, মান্না তাতা। এতা সমাজসেবার কাম নাগই। গিরিগিথানি, মি আর বিশেষ নাও মাতুরি। ইমে নায়া মাতুরিতা। মি আহানি নাও মনারিতা লাইভে। আমার মানুতে কিহান করে হবা য়ারিহান দিলে ঠারিয়া বারিয়া লম করতারা। মি নালুগার বিষয়ে মাটিক হবা হবা করে যুক্তিপূর্ণ তর্ক দিয়া মি মানুরে বুঝাত ধরেছু, হ্যাঁ? গেলগা রবিবার এই বিষয় সমাধান অইল। ও বিষয়হানর মাঝে এসাটে ররি বুলে হবা হবা য়ারি দরি বুলে মোরে আকতাই ঠারিয়া ঠুরিয়া গালিয়া কি পরলে হান করেছি। হ্যাঁ? মি হারপাছু, আমার মানুতে মিতে সিংলে সিংলে হমিয়া চিনেছু গিরিগিথানি। হাতে মোরেও মাটিক উতালো, মানে কুনোগই মনোবল মোর দুর্বল করে নাও পারতাই। মি মোর দায়িত্বহানলো যেহান করে, মি দায়িত্বহান পালন করিয়া যিতুগা। কুঙগই মোরে কিতা মাতলা না মাতলা, উতালো মোর কোনো মতলব নেই, কোনো মতলব নেই। কিন্তু মোর মাতুঙে কোনো ধরনের ভুল আহান না, মোর মাতুঙে মানুর ক্ষতি না, এহান হুদ্দা মি সব সময় চাউরি। বারো মানু মি কিসাদে করলে মানুর কা হবা কাম আহান করে পারানি, সমাজর কা, জাতর কা, যে কোনো ব্যক্তি আগর কা হবা কাম আহান করে পারানি। এহানে মি ভগবানর মাইগা নুকুলেছু। বারো মোরাং সততাহান আছে, মোরাং নিষ্ঠাহান আছে, জাতর প্রতি বানাহান আছে। মি সব সময় জিঙিয়া যিতুগা, বারো কাম করিয়া যিতুগা, মোর মনোবল দুর্বল নাইতই, এহানতে মি হারপাছু। এহানলই মি চলুরি, এপের মাঝে কুঙগই মোরে ষড়যন্ত্র করিয়া, কুঙগই মোরে, যদি মানুর উস্কানিমূলক য়ারি হুনিয়া, যদি মোরে বেমা কান্থি মিটেক বুলিয়া যদি, এরে সুযোগ এহানাত যদি অজয়রে গারিক বুলিয়া যদি কুঙগই ষড়যন্ত্র রচাছ বা চিন্তা করছ, তোমার মান ভুল, তোমারে ভগবানে মাফ না করতই। বারো মাতুরি আ গিরিগিথানি, মোরে যতই ক্ষতি করেছি, কুনোগরে ভগবানে মাফ না করেছে, তোমারও মাফ না করতই। বলে খানি খেয়াল করো, এহান মাতে মোর মাতের কথা ছিল বেতন লম করে গিরিগিথানি। বিষয়হান, আমার নিঙলপি আত্মসম্মানর য়ারিহান, হাবির গরো মৌ আছি, জিপুত আছি, বনকলকে বউ আছি, তানু আত্মসম্মানর খানি খেয়াল করিয়া, খানি টটরেক, টটরতে খানি চেকচি লক, সাবধান অইক। এহান মাতে মোর মাতের কথা ছিল বেতন লম করে। ধন্যবাদ, নমস্কার গিরিগিথানি।